আইয়ুন চেয়ারম্যান সাব, আইয়ুন। দেখো না। ইরে লেডাইয়ে? হ্যাঁ? আগে দি গিয়ে হড়ে? আঁরার লগে আছিল দে না? ইতে আইস্যে আইস্যে, ইতে তো বলে মুতানি আইস্যে হইয়েরে জঙ্গলত বইস্যে দে, এডে দে ফেরত গরি আগে দিয়ে। ইতে মনে হয় ইতে গিয়ে অই। অমাইনষ্যর ফোয়ার মুতানি ধরিবার টাইম ন ফাইল দে কেন? ও। আচ্ছা, ইতারে হতা বাদ দে। তুই এক্কানা ডাক। মাইয়াফোয়ারে ডাক, এহন ডাক। আঁর মনে হয় কাস্টমার আজিও উগ্গা আছে মাল্লা। কাস্টমার তাইলে কাস্টমার সহ ডাক। ওই, ওই, কাকিমা নি, বাইর অ, বাইর অ। কিরে হালা কুত্তা, তুই কিল্লাই আইস্যস দে? আঁই কিল্লাই আইস্যি দে? তুই যে মাইক লই পাবলিসিটি গরর, হালিয়া কিছু এই এলাকার মুখোশধারী মানুষর মুখোশ খুলি দিবি। ইন আঁই চেয়ারম্যান সাবরে হইয়ি, চেয়ারম্যান সাবে এহন তোর বিচার গরিবাল্লা আবার আইস্যে দে। তোরে হইলাম দে না, হালিয়ে সূর্য ডুবিবার আগে দি যাবি গইল্লাই, হ্যাঁ? তুই এলাকার মধ্যে পাবলিসিটি গরি হার মুখোশ খুলিবি দে, হ্যাঁ? চেয়ারম্যান সাহেব, আঁই যেহেতু যাইয়ুম গই, তই মুখোশ খুলি দি যাইয়ুম দেরি, হনে হনে আঁর লই কি কি অবিচার গইজ্জে। কিয়া? তোরে আঁরা হত কার্ড দি, হত রিলিফ দি, তুই যাইবার আগদি নিজে মধ্যে এনে ওই লেডি কুত্তার গেড়ি রে মোচড়িয়ে লেজ নিচে গরি যাই ন ফারর? কিয়র কার্ড দিয়স দে? কিয়া, তোরে এই যে ভিজিএফ কার্ড, হত রহমর কার্ড দি, তারপর তোর বাপ মরিবার আগদি আঁইও হত কিয়ত্তুন তুলিয়েরে 70-75 টিয়া লই দি, তোর বাপ লইয়া মরিবার আগদি টিয়া না তুলিয়স দে না? কিয়র বিনিময় দিয়স দে? এই চা মাইয়াফোয়া, হতা হম হবি, যিয়ান হই, ইয়ানই উনিবি দে। হতা হম হইয়ুম মানে? আঁই এহন যত কি খুশি হতা হইয়ুম। আঁর এহন হতা হইতে হনো বাধা নাই। যেহেতু অনে আঁরে এলাকাত্তু যাইতে হইয়ন, আঁই হনিকারে সংকোচ গরি হতা ন হইয়ুম। সুতরাং আঁই আঁর সিদ্ধান্ত অটল থাইক্কুম। দেইক্কন না, চেয়ারম্যান সাব, দেইক্কন না? ইতি কেন খারাপ মাইয়াফোয়া, একে তো এই! হারাপ মাইয়াফোয়ারে কিয়র হারাপ মাইয়াফোয়া হঅর দুরা? হ্যাঁ? হারাপ মাইয়াফোয়ারে হারাপ মাইয়াফোয়া হোয়া জানে? তুরা আঁরে হারাপ বানাইয়স বানাইয়েরে, আবার কিয়র হারাপ মাইয়াফোয়ার অপবাদ দঅর দে? এনে জুতা দি বাইজ্জাই গালর বারোটা ফাড়ি দিয়ুম আলা। দেইক্কন না, চেয়ারম্যান সাব, ইতি অনুরোধ ন মানের দে। তুই তইলে আঁর হতা ন রাখিবি? না। ঠিক আছে, আঁই তোরে চাই লইয়ুম। এই লড়াই চল, আয়। ইয়া, বইল্লি। ও বইন, ইয়া, আঁর হতা ফুনছ না, আঁর হতা ফুনছ না। তুই দে হবলে চেয়ারম্যান সাবর নাম হ, আঁর বাফর নাম হ, আঁর 14 গুষ্টির নাম হ, তো আঁর নাম হালিয়া নু হইছ বইন। আলার ফোয়া আলা, তোর নাম বেগ্গুন রাগদি হইয়ুম। তুই আঁত্তু 700 টিয়া লতি দে না, মাইনষত্তু লতি দে 500, আঁত্তু লতি দে 700, তো আঁর নাম হবি? এই তোর চেয়ারার হারনে তোত্তু 200 টিয়া বেশি লইতাম দে। তইলে তো আঁর নাম হই দিবি। হত্তর বেয়াদ্দব মাইয়াফোয়া, হতা ফইজ্জন্ত ন উনে। এ লড়াইয়ে, এ তাড়াতাড়ি আয়। I chairman sub. আজি নইতে লই, এহন হমপক্ষে 20 জনর উঅরে আইস্যে। আঁই বুঝিত আজি, ঘরত ঢুকিলেও আঁই হনো শান্তিত ঘুম যাই ন ফাইজ্জুম। ইয়ত থাইক্কুম দে, চাই আরো হন হন আইয়ে। চেয়ারম্যান সাব, দেইক্কন না, কেন বেয়াদব মাইয়াফোয়া? ইয়ানে তো দেইলাম, এত্তর বেয়াদব। এই, ইবা হন দে, ইবা হন দে? কাস্টমার ফাল্লা। এই, কাস্টমার, এই, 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 ফাইন মেরে ঘরত যা, ফাল্লা। কাস্টমার ফাল্লা পদ্দা। চেয়ারম্যান সাব দেইক্কন না, এহনো কাস্টমার পদ্দা। ওই, চাচা, ও চাচা, চাচা, তুঁই তো মরি হবরত গেলা গই, তুঁই আবার হঁত্তে আই উডি আইলে? ও চাচা, তুঁই হবরত্তু হঁত্তে উডি আইস্যো? চেয়ারম্যান সাব, ইবা আঁরার সোনা মিয়া বদ্দা ন, আবল তাবল কা মাতের? ও, ইবা তো আঁরার সোনা মিয়া বদ্দা। কি বদ্দা, তুঁই আবল তাবল কা হইতা লাইগ্গো? ইবা হ। ইবা চেয়ারম্যান জব্বার সাব। ও, জব্বার ভাই নি? মহিষাদল, মহিষাদলে আঁর মাথা বঁশ গিয়ে দে। আঁর সাইন টেন্ট গিয়ে গই দে মহিষাদলে। আঁরা জীবন বদ্দা কি হালা জ্বর, চোরা জ্বর, তারপরে ম্যালেরিয়া জ্বর, টাইফয়েড জ্বর, এইল্লা বউত জ্বরর নাম ফুন্নি, ঠান্ডি জ্বর, কিন্তু মহিষা জ্বর? হ্যাঁ। ইবা হন্ডুইল্লা জ্বর? ইবা brain train out অই গিয়ে, আঁই এহন কিছু ন দেখির তো। ও, বিয়াল বেলা আঁই এদ্দে সোনা মিয়া বদ্দা চা হাইতো যাইন্নি। আতিক্কা বলে সোনা মিয়া বদ্দার ওই যে ফাহিম বানি মাইক লই পাবলিসিটি গরের হারাম মাইয়াফোয়া ফাহিম বানি, তহন লগে লগে বলে বদ্দার মাথা চক্কর মারি উইট্যে, বদ্দা ঘরত গেল গই তো। বদ্দা, ইয়া মনে অয় মহিষা জ্বরে উঙ্গিস দিয়ে দে ন? ইয়ানর ফরত্তুন ভাত হানি ন যার। মুখদি ন যার, মুখদি ঠেলি দিলে আবার উঅরে উত্তরাই ফরি যাগই। আরে। তহন বুঝিলাম দে, মহিষা জ্বর, মহিষা জ্বর অইয়ে দে, মহিষা জ্বর। কিছুক্ষণর ভিতর বদ্দা চেহারা তেহারা ফাল্টাই ফেলাইয়ে। তো বদ্দা, অনত্তু মহিষা জ্বর উইট্যে বালা হতা। তো অনে হারাপ মাইয়াফোয়া ফাহিম বানির ঘরো জুকা যনর গই। ইতারে কিল্লাই যাইতে? আঁই যাইতে ডাক্তরর দোয়ানত, ডাক্তরর দোয়ানত্তুন ডাক্তরর লয় হতা হইয়েরে ওষুধ লইতে, ওষুধ। অনে তো যাইতে লাইগ্গন দে ইক্কে, ইক্কে তো ফাহিম বানির ঘর, ইক্কে না ডাক্তরর দোয়ান। ফাহিম বানির ঘর, ফাহিম বানির ঘরত দি কিল্লাই যাইতে? আঁই ডাক্তরর দোয়ানত যাইতে। কুন্দি যাদে, কুন্দি? ইন্দি যাদে, ইন্দি, ইন্দি। নাক বরাবর। সোজা। নাক বরাবর সোজা যাইতাম। ও, ও, ও। ওরা? হ্যাঁ? মাথা ঘুরাই ফরি যাইবো ফাল্লা। তুই এক্কানা ডাক্তার হাছে দিয়ে আই। না, না, লেডাইয়াত্তে যন ফইত্তো ন। নাক সিধা বরাবর দে এত্তে হই দিয়ো, আঁই যাইগই হাইজ্জুম। তো গই, চেয়ারম্যান সাব, এনো আঁরার মাথা ঠিক নাই। বদ্দা ইন্দি ইক্কা যাইয়ে গই কেন, ডাক্তার দোয়ান ইক্কা। চল, মাথাও গরম গরি দিয়ে। হ্যাঁ। কি ব্যাপার? চেয়ারম্যান নিয়া লেডাইয়ে। এডে কি লাগিল? না, আঁর মনে হদ্দে তলে তলে ইতারা যাইয়ারে ফাইল্যে ফট টট ধরি আইস্যে, মাফ টাফ চাই আইস্যে ফাল্লার।